รียมแก้เผ็ดพี่น้อง เบิ่งหมากอันนี้ แต่อยู่เมืองไทยเคยไปหาเก็บกินโลดเนาะ อยู่เมืองนอกซื้อพี่น้อง อยู่เมืองนอกซื้อกิน อยู่เมืองไทยไปหาเก็บอยู่ทุ่งไฮ่ทุ่งนา มันเป็นหมากเดียวกันอยู่บักเนี่ย มาพี่น้องมา ตำหอย มาพี่น้อง อากาศกำลังออก แดดกำลังออก กำลังร้อนๆ อัน พวกมาสองทางกลับมา ตำหอยพี่น้อง สิว่าตำปลากะแม่นเนาะ ว่าตำหอยกะแม่น บ่มีข้าวปุ้นแล้วแม่ ซั่วหอย ปลาแดกก็นัวนัวพี่น้อง ปลาแดกเฮ็ดเอาเอง ปลาน้องสาวซื้อมาให้ ปลามันสิเน่าเนาะ เอามาเฮ็ดปลาแดก ปลาแดกเอามาต้ม ทั้งนัวทั้งนมทั้งแซ่บ ไปกินน่ะ ไปกินอยู่ทุ่งนาคือสิบ่ได้ดอก แมงวันสิกิน ปลาแดกนุ่มดีหลาย เอาพริกหวานมาไว้แก้เผ็ด นัวปลาแดกพี่น้อง ปลาแดกหน่อย ฝนตกมาแล้วแดดออก หน่อไม้ก็สิออกดี สิไปหาหน่อไม้อีกพี่น้อง รอวันหยุด รอคนขับรถ ย่างไปก็ได้อยู่บ่ไกลสวนพี่น้อง แต่เวลาบัดเทื่อได้หน่อไม้มาแล้วมันหนัก ป่าหน่อไม้ก็ทางย่างลงไปสวน ตอนหานี่ม่วนอยู่ มันได้หลายแล้ว เวลามามันหนัก ต้องให้อชิตาพาขับไป ไปจอดสวน ไปจอดสวนอะ งานต่อ เฮ้ย อชิตาเป็นผู้หิ้วกะต่า เขาเป็นผู้หัก มันจะบ่หนัก เฮ็ด หอยโข่งกะแพงพี่น้อง อันตำแค่นี้หอยโข่ง 5 ยูโรหมดเลยพี่น้องนะ บัก ว่ามันจะไทยยังไงวะ กรอบกรอบพี่น้อง มันสดเนาะ เอามาจากต้น ไปเป็นเดือน พี่น้องอะ มักอีหยังพี่น้อง มักไปเก็บกินอยู่นำท่งไฮ่ท่งนา แต่กี้เป็นเด็กน้อย มาเยอรมันนะ ซื้อกิน ที่ดาซื้อมา น้องบักพริกพี่น้อง เจ้าเฮ็ดมันทานเหมือนเลย ปานนั้นเขาเจ้าพักเที่ยงพี่น้อง บ่ได้ยินเสียงฟ้าวกินข้าวเที่ยง เสียงมันบ่รบกวนมัน เขาเจ้ามาขับรถอีกแล้ว ยังงามตลอด เอาไว้ ไปเมืองไทยว่าสิไปกินนั่น ไปกินต้มหอยโข่งกับตำบักหุ่งแซ่บๆ เพิ่นว่า มันฮ้อนหลายพี่น้อง หมู่เขาเก็บ สั่งหมู่ให้หาบักหอยโข่งมาให้ เขาก็หามาให้ ว่าจะมากินกับตำบักหุ่งแซ่บๆ มันฮ้อน มันฮ้อน มันเอา ก็เลยบ่มีอารมณ์เฮ็ดคลิปพี่น้อง ผิดพลาด ตั้งใจไปว่า สิไปหาแนวกินแซ่บๆ เฮ็ดคลิปเพิ่นว่า มันฮ้อนหลาย มันฮ้อนก็เลยบ่ได้เฮ็ดคลิปกินพี่น้อง ได้กินอยู่แต่บ่ได้เฮ็ดคลิป มันฮ้อน บ่จักกินจักเหงื่อแตกย่างตาย มันก็เลยบ่เป็นตาเฮ็ดคลิป หมูมาเต็มเลยพี่น้อง หวาน หวาน หวานแก้เผ็ดอะ หมากอีหยังพี่น้อง ซื่อไทยซื่อหมากอีหยัง ซื่อฝรั่งก็บ่ฮู้จัก ซื่อฝรั่งก็บ่เคยเอิ้น มีแต่กิน มีแต่เขาซื้อมาให้กิน กีวีหวานอยู่พี่น้อง มันโดนแล้วมันเหี่ยวอะ เอาไปดู มันเกิดซื้อมาส้มจุ่ม มันสุกอะ มันบ่แก่มันเหี่ยว ก็เก็บอ่อนพุ้น ก็ฮู้แก่ๆ ลูกสีทองพี่น้อง เนื้อสีทองน่ะแซ่บ ตอนบ่ายแดดกำลังออก นี่เขาแล้วลงไปปลูกผัก คลิปนี้ก็ไว้แค่นี้เด้อจ้า เสียงรถตุ้มๆ มาอีกละ พ้อกันคลิปหน้าจ้า โอ้ย